আল্লাহ সুবহানাহু ওয়া তাআলা মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উপর নাজিলকৃত কিতাব কোরআনুল কারীমের মুখতসর উগ্গো সূরার শুরুর দুই আয়াতে কারিমা তেলাওয়াত গরিগি। আল্লাহ তাআলার তৌফিক যদি শামেলে হাল অয়, উল্লেখিত আয়াতরে সামনে রাখি কিছু আলোচনা গরিগম। وما توفيقي إلا بالله। এবং অনরার হাছে আশাবাদী, মনে মনে ইয়ান ধারণা গরন, আল্লাহ তাআলা মুতাকাল্লিম যিবা হঅর এবং যারা উনের ফত্যেকখান হতা হইন্নাওয়ালা এবং উনইন্নাওয়ালা ফত্যেকরে আমল গরিবাল্লাই তৌফিক দান গরক, আমিন হঅ। দুনিয়ার অবস্থা বড় ভালা ন। গত সপ্তার মাঝে ঝড় দি, যে জাগার মাঝে বছরকে বছর ঝড় ন অওয়া, সৌদি আরব ঝড় দিয়েরে আঁরার দেশর মাঝে হড়িয়া খেতির গিয়াতিয়া বাই লই যাগই দে ন দেখন, জইম্মে হডে, ন মাতে দে, ও বিরিজ ইবা জইম্মে দে ন, এ ছাতা বাই যা দে, গাছ বাই যা দে, যেইল্লা এডে, গত সপ্তার মাঝে সৌদি আরব ঝড় দিয়েরে ডঁর ডঁর ফেরাডু গাড়ি, দামি দামি কোম্পানির গাড়ি অল ছাতা বাই, ফান বাই বাইরে যারগই দে। যেডে শত শত বছর পর্যন্ত ঝড় ন অয়। আর আঁরার দেশর মাঝে এ টাইম ঝড়র প্রয়োজন। ঝড়র প্রয়োজন ন? বিভিন্ন জাগার মাঝে ইস্তিসকার নামাজ পড়ের। মুসল্লি অলরে লইয়েরে মাঠর মাঝে, খোলা মেলা মাঠর মাঝে যাই না দুই রাকাত নামাজ পড়িয়েরে হাতরে উল্লা গরি দিয়েরে আল্লাহর হাছে দোয়া গরের। ঝড় ন দের দে। ইন যারা বাইরে হাজ গরের ইতারা জানে রইদর কি অবস্থা। আঁরা যারা ভিতরে ফ্যানর তলে আছি ইতারা তো গোঁশি উডি গিয়ে। বিরিক ফিলত গরের দে উনকা। তলে আল্লাহ তাআলার হাছে ঝড় খুজন, কেনগরি ঝড় দিবো? মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বর্ণনা গরের দে, আল্লায়ে বন্দা অলর উঅরে গুস্সা। আচ্ছা, আল্লাহ কি হাই ন ফারি গুস্সা অইয়ে দে না? আঁরা বিভিন্ন মানুষ অলর উঅরে গুস্সা অই, হনিক্কা যদি টিঁয়া ধার চাইয়ে দে অয়, ও আঁরে 5000 গো টিঁয়া দঅ, সামনের সপ্তাত কিস্ত আছে, গুস্সা অই। মাইল্লা ফিরার কিস্তর টাইমর মাঝে, মুসিবতর টাইমত 5000 গো টিঁয়া চাইয়ে ন ফাইর। তল্লা বেডা কিয়ামত পর্যন্ত সম্পর্ক শেষ, হঅ না ন হঅ? আল্লাত্তু আঁরাল্লা কিয়ল্লা সম্পর্ক রাখা ফরেদ্দে, কিয়র অভাব অইয়ে দে? আল্লাত্তু আঁরাল্লা গুস্সা অওয়া ফরেদ্দে। হদ্দে আল্লাহ বন্দা অলল্লা গুস্সা। হদ্দে গুস্সা দিয়ান বুঝিবা হঁত্তে, যে টাইমর মাঝে ঝড় লাগে, এ টাইমর মাঝে ঝড় ন দন। যে টাইমর মাঝে রইদ লাগে, সেই টাইমর মাঝে রইদ ন দন। অথবা যে টাইমর মাঝে ঝড় লাগেদ্দে 1 ঘন্টা, এডে 5 ঘন্টা দন। হদ্দে ফত্যেকখান অইয়ে আল্লাহ তাআলা গুস্সা অইয়ে দিয়ানর আলামত। কি বুঝা গেল? বর্তমান পরিস্থিতিরে সামনে রাইলে আল্লাহ আঁরার উঅর রাজি আছে না নাকি নারাজ? ডঁর গরি হন না। রাজি নে নারাজ? নারাজ কা? যে ব্যস্ততা, যেদিন চুলার জাল জ্বলে, 2 দিন লাগাতার ঘুম ন যা। কিয়া? আঁরা বুঝি দে চুলার জাল জ্বলে দে দিন যদি আঁই চুলার জাল ন জ্বালাই দে অয়, হাইয়ুম কি, বউ ফোয়ার মুখর মাঝে কি তুলি দিয়ুম? কিন্তু হনোদিন ফিকির গরি কি না? أتيت لك عينين تنظر بها। আল্লাহ এন দুয়া চোখ দিয়ে, যে দুই চোখ পৃথিবীর হনো হাসপাতালত ফা ন যা। أتيت لك أذنين تسمع بها। আল্লাহ এন দুয়ান হান দিয়ে, দুয়া ফোঁট দিয়ে, দুয়া ছিদ্র দিয়ে, যে ছিদ্র দিয়েরে ভালা এবং হারাপ আঁরা উনি। أتيت لك لسانا تنطق به। আল্লাহ এন এক্কান জুবান দিয়ে, যিয়ান দিয়েরে মনর ভাব প্রকাশ গরি ফারি। أتيت لك عقلا تميز به। আল্লাহ এন এক্কান আকল দিয়ে, যিয়ান দিয়েরে ভালা হারাপ পার্থক্য গরা যায়। أتيت لك قلبا تتفكر به। আল্লাহ এন এক্কান কলব দিয়ে, এন এক্কান দিল দিয়ে, যিয়ান দিয়েরে আঁরা ফত্যেকখান জিনিস, ফত্যেকখান বস্তুর, ফত্যেকখান জিনিসর জাস্টিফাই গরি ফারি। কিন্তু আল্লাহ 2 মাসত্তু 3 মাস যদি কারেন্টর বিল যদি ন দে দে, লাইন হাডি দে, মাতিবার হনো সুযোগ নাই। লাইন হাইট্টে দুন দল্লা যদি উল্টা প্রতিবাদ গইল্লে মামলা হঅনর সম্ভাবনা আছে। আল্লায় অনরে মার ফেডত্তুন, মার ফেডর আগইতো লই, রেহমত দঅনর আগইতো লইয়েরে আল্লাহ তাআলার মেহনত। অনরে মার ফেডর ভিতরে সর্বপ্রথম এক বিন্দু নাফাক ফানি বাফর নসলত্তুন, মার নসলর মাঝে, রেহেমর মাঝে শুধু উগ্গা নাফাক ফানি গিয়ে দে, যিবা বাইর অইলে গোসল গরন্নান ফরজ। এইল্লা উগ্গা নাফাক ফানি আল্লাহ মার রেহেমর মাঝে ঢুকাই দিয়ে। ফথমে নাফাক ফানি এক ফুডা। ইবা জমাট রক্তয়ে ফরিণত অইয়ে। আবার রক্তত্তুন গুস্তর টুকুরায়ে ফরিণত অইয়ে। এত্তুন আল্লাহ 40 দিন ফরে ফরে এক্কান এক্কান অঙ্গ তৈয়ার গরি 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 উগ্গা ফরিফূর্ণ রূফর মানুষ সৃষ্টি গরি গিয়ে অনরে। কারণ মানুষ সৃষ্টি গরি গিয়ে দে হনে হঅর, আল্লায়ে এইতো লইয়েরে গালত দি ন হাবা, কিয়া? আঁর বন্দাত্তু তো দাঁত নাই, দাঁত আছে না? নাই। আর গালত দি হাইলে ফেট ভরিবো যেন বুঝে না? 3 মাইস্যা, 4 মাইস্যা, 5 মাইস্যা, 7 মাইস্যা ফুয়াইয়ে? না। আল্লাহ ইতার উঅরে ছাড়ি ন দে, আল্লাহ নিজর জিম্মাদারির মাঝে রাইক্যে। কেনগরি? নাভির লই, মার নাভির লই লাইন গরি দিয়ে, মায়ে হাইবো, মারেত্তুন সুস্বাদু ফলর স্বাদ ফুয়ার ফেডর ভিতরে যাইবো, ফুয়া বড় অইবো। যেতেক্কানা গরি বড় অইয়ে, সন্তানে হঅদ্দে, আঁই ফিথিবীয়ানত থাইতাম ন, আঁই বাইর অইয়ুম। অনে এক্কান জিনিস ভাবি চঅন, মাইন্ডর হনো বিষয় নয়। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস শরীফত আছে, যেত্তে মাইয়াফুয়া, আঁরার মা অক্কল প্রসব বেদনার যন্ত্রণার মাঝে থাকে, যেত্তে বাইচ্চা জন্মগ্রহণ গরিবো গরিবো আগ মুহূর্তে আল্লাহ জিব্রাইলরে হঅদে বলে, "জিব্রাইল, ফিথিবীর মাঝে উগ্গা আঁর বন্দা আইবো, আর যেই বন্দায়ে 10 মাস 10 দিন যেই মায়ে গর্ভধারণ গরি গিয়ে, হষ্ট তো অইবো দে অইবো, কিন্তু আঁই আল্লার নুসরত যদি জন্মগ্রহণর সময়, ভূমিষ্ঠ অনর সময় যদি ন ফাদে অয়, মাইয়াফুয়া তো বেশি হষ্ট ফাইবো।" জান্নাতত্তুন যাই জিব্রাইলে বলে দুইয়ান ডানা দুই সাইডে ঢুকাই দিয়েরে বাইচ্চারে হালা সুন্দরভাবে বাইর গরি লই আইয়ে। আরো বড় গরি হঅ সুবহানাল্লাহ। অথচ বাইচ্চা এত বড়, কিন্তু মায়ে টেরও ন ফা কিভাবে বাইর অই গিয়ে, এক্কানা গরি বেথা গরি গিয়ে দে শুধু। কিয়া? ডাক্তরে বাইর গরি গিয়ে দে নয়, আল্লার কসম মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বর্ণনা গরেদ্দে, হঅদে আল্লাহ জিব্রাইলরে ডাক মারি হঅদে, মহিলা হষ্ট ফাইবো। তাল্লা শরীয়ত ফরিফূর্ণ ন, নরম মানুষ, বাইচ্চা 7 কেজি, 10 কেজি, 12 কেজি। যা জিব্রাইল, দুই সাইডে দুইয়ান তোঁয়ার ডানা ঢুকাই দঅ গই, এবং সন্তানরে নিরাপদভাবে বাইর গরিয়েরে মার কুলত বোয়াই দঅ গই। মার কুলত আইয়নর ফরে, এরফরে আল্লাহ জিম্মাদারি ন ছাড়ে। আল্লাহ হইয়ে নে, "এই তুই হাবা," ন হঅ, গালত দি হাবা, চামিচ দি হাবা, ভাত হাবাই দে ন হঅ। আল্লাহ দুয়া দুধ, লাবানুন খালেস, যেই দুধর মাঝে হনো ঝই ঝামেলা নাই, real, authentic, pure, যার ভিতরে হনো ডুপ্লিকেটর হনো বু গন্ধ নাই, এইল্লা দুয়া বাট লাগাই দিয়ে, দুধ ইবাত্তু ন ফাইলে ইবাত্তু হাইবো, ইবাত্তু ন ফাইলে ইবাত্তু হাইবো, দুয়া দুধর ব্যবস্থা গরি দি, 2 বছর, 2.5 বছর, 2 বছর মাইয়াফুয়া, 2.5 বছর মরতফুয়াল্লা দুধর ব্যবস্থা গরি দি। হঅনর ফরে অনে যেত্তে 2.5 বছরর ফরে এক্কানা এক্কানা দাঁত উডের। کیا شکر کروں نام تیرا جل جلالہ، جس وقت ہمیں دانت نہ تھے دودھ سے پالا۔ کیا شکر کروں نام تیرا جل جلالہ، جس وقت ہمیں دانت نہ تھے دودھ سے پالا۔ হঅদে যেত্তে তুঁই দরো জিনিস হাই ন ফারর, আল্লাহ জানে দে তুঁই দরো জিনিস হাই ন ফারিবা, সবে মাত্র মার ফেডত্তুন আইস্যো দে। তোঁয়ারে যদি গরু গুস্ত লাগাই দে দে অয়, মা বাফে মুহাব্বত গরি তুঁই হাই ন ফারিবা, কিয়া তোঁয়াত্তু দাঁত ন অ, শুধু দাঁত ন অ দে ন, হনে বেতাইল্লা যদি অঁল বাজে দে অয়, মারি ফাড়ি যাইবর সম্ভাবনা আছে। হঅদে কেনগরি হাইবো? সন্তানরে আল্লাহ গিয়ান ঢুকাই দিয়ে মাথাত মাঝে, آتيت لك عقلا تميز به। এন এক্কান গিয়ান, ব্রেইন আল্লাহ তৈয়ার গরি দিয়ে, পৃথিবীর হনো হাসপাতালর মাঝে এন ব্রেইন হাসপাতাল নাই, যে হাসপাতালর মাঝে ব্রেইন বেচা কিনা। ফুয়ারে দেহাই দিয়া ন ফরের, এক্কানা গরি দেখিলে মত্তর একবার দেহাইলে অইয়ে, অ ফুত দুধ ইবাত্তু হাবি দে ইয়া, ইবাত্তু হাবি দে ইয়ান হোয়া ন ফরে। মায়ে যেত্তে দুধর বাট খুলি দিয়ে, ফুয়ায়ে টানি লইয়েরে দুধ টানা শুরু গরি দিয়ে। বেশি টানা ন ফরের, মাত্তু চিবি বাইর গরা ফরের না দুধ? না, আল্লাহ কেনগরি দিয়ে, অথচ দুধ এত রহমর মায়া হাজ গরে দে হনোদিন দুধত্তু বাইর ন অ। দুধর মেডাস খুলি গেইল্লা হনোদিন না, বাইর ন গরি গন। কিন্তু আল্লাহ এন ব্যবস্থা গরি দিয়ে, ছোট্ট উগ্গা নাবালেক বাইচ্চা, 5 মাসর, 2 মাসর, 1 বছরর, মুখর মাঝে দঅনর সাথে সাথে ফেট ভরিয়েরে দুধ হাই ফেলার। সুবহানাল্লাহ ন হইবা? کیا شکر کروں نام تیرا جل جلالہ، جس وقت ہمیں دانتوں نے دودھ سے پالا۔ দুধ দিয়েরে আল্লাহ ফালে এনগরি। যেত্তে 2.5 বছর অইয়ে, দুধ হানা বন্ধ, শরীয়তে হদ্দে আর দুধ হা ন যাইবো মাত্তুন। শরীয়তে হদ্দে মাত্তু আর দুধ হা, 2 বছর অইলে মাইয়াফুয়া, 2.5 বছর অইলে মরতফুয়া, দুধ আর হা ন যাইবো। যেত্তে দুধ আর হাই ন ফারের, এবার কেন গইজ্জে? আস্তে আস্তে আল্লায়ে দুধ হানা বন্ধ অইবার আগে আগে এ সাম্মত্তু উঅরত্তু দুয়া দাঁতর ব্যবস্থা গরি দিয়ে। এবার কেনগরি হাবার মায়ে? সুজিরে গাড়ি গাড়ি এক্কা এক্কা হাবার চামিচ দি ধরি ধরিয়েরে। যেত্তে সুজি দিয়েরে হাইতে হাইতে মাস, 1.5 মাস, 2 মাস যেত্তে গিয়ে, সাইডত্তু সাইডত্তু আরো দুয়া দুয়ার ব্যবস্থা গরি, চাইরগুয়ার ব্যবস্থা গরি দিয়ে। এন গইত্তে গইত্তে 3 বছর, 4 বছর যেত্তে অতিবাহিত অইয়ে, ইতারে আর ভাত দিয়া ন ফরে। সুরগা দিয়েরে মাছ এক্কান দি মাখি দিলে ইতে নিজে নিজে হাইয়েরে উডি যাইগই ফারে। আল্লাহ তাআলার নিয়ামত হন্নানর নাশুকুরাই গরিবা না, আরো হন? হন জিনিস্সান আল্লাহ, ربنا ما خلقت هذا باطلا سبحانك فقنا عذاب النار। হদ্দে না, আল্লাহ তাআলার সৃষ্টি লইয়েরে গবেষণা গরন। এই যে ফুয়া লইয়েরে গবেষণা গরি গেন, ফুয়া মানি নিজেরে নিজে লই গবেষণা গরি গেন, অনে কি দাড়ি ফাগা অবস্থাত আইস্যন নাকি? আঁই কি এই অবস্থাত আইস্যি নাকি? বেগ্গুন তো শিশু আছিলাম, বেগ্গুন মার ফেডত্তু আছিলাম, বেগ্গুন বাফর ফিডর মাঝে আছিলাম, এত্তু মার ফেডত, এত্তু দুনিয়ার ফেডত। আঁরার হতা হইদ্দে, অনরা লই গবেষণা গরন। আল্লাহ তাআলার সৃষ্টি লইয়েরে গবেষণা গরন। শেষ পর্যন্ত অনে বাধ্য অইবান দে, আল্লাহ পৃথিবীর মাঝে হনো সৃষ্টিরে বেকার, বাতেল, অনর্থক সৃষ্টি ন গরে। প্রত্যেকখানর পিছনে রহস্য আছে। অনে এই শরীর ইয়ানরে নিজে নিজে জাহান্নামি বানাইদ্দে ন আঁরা? আঁর হতা হঅ। জুবানর গুনাহ, এন হনো সেকেন্ড নাই, এন হনো মিনিট নাই, যে এই মিনিটর মাঝে জুবানে গুনাহ ন গরের। এই 360খান অঙ্গ প্রত্যঙ্গ, এন হনো মিনিট নাই, যে এই মিনিটর মাঝে গুনাহ ন গরির। আল্লাহ তাআলার হাছে কি জবাব দিবো? অথচ আঁরা মুসলমান জাতি আজাব আইবো দে ইয়ান নির্ধারিত। হযরত মুসা আলাইহিস সালাতু ওয়াস সালাম, হুদ আলাইহিস সালাতু ওয়াস সালাম, সালেহ আলাইহিস সালাতু ওয়াস সালাম, কওম আদ, কওম লুত, কওমে নূহ, কওম সমুদ, এই জাতি অলর উঅরে যেত্তে তারা গুনাহ গরিতো, আল্লাহ নগদ আসমানত্তু আজাব নাজেল গরি দিতো। বনি ইসরাইলর উঅরে আল্লাহ কিভাবে আজাব নাজেল গইজ্জে হই ফারন নাই? বনি ইসরাইলে যেত্তে গুনাহ গরের, يا قوم اعبدوا الله, মুসা আলাইহিস সালামে যাইয়েরে হদ্দে, يا قوم اعبدوا الله ما لكم من إله غيره। ও বনি ইসরাইল, তোঁয়ারা এক আল্লাহর এবাদত গরো, এক আল্লাহরে এক বলি স্বীকারোক্তি প্রদান গরো। ইবা ছাড়া তোঁয়ারার পালনকর্তা হনিকিয়া নাই। ইতারা এর ফরেও গুনাহ গরে, মূর্তি পূজা গরে, গাছ উগ্গা দেইলে মত্তর সিজদা মারে, অইন ডোঁর দেইলে মত্তর হদ্দে খুদা ফাই বুলি হঅ। শীতকালে আইলে এক খুদা, গরম হালে আইলে আরেক খুদা, বর্ষা হালে আইলে আরেক খুদা, খুদার বিবর্তন ইতারাত্তু ঢুকে। তে আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, মুসা আলাইহিস সালাম ইতারারে দাওয়াত দেন, দাওয়াত কবুল ন গরে। কিছু সংখ্যক মানুষ অলে দাওয়াত কবুল গরে। শেষ পর্যন্ত আল্লাহ তাআলা আসমানত্তু শুধু ব্যাঙ ফালার দে। আজাব কি দের দে? ব্যাঙ, ব্যাঙ, ব্যাঙ বৃষ্টি। হানা রান্না গরি রাইক্যে, হাইতো যাইলে মত্তর ব্যাঙ, এত গলগে হাই ন ফারে। মুসা আলাইহিস সালামরে যারা হদ্দে, মুসা, ادع لنا ربك, তুঁই এক্কা তোঁয়ার রবর হাছে দোয়া গরো। আজাব দিয়ে দে তারার হাছে, নিজে আইজো রব স্বীকার ন গরে, হদ্দে তুঁই এক্কা তোঁয়ার রবর হাছে দোয়া গরো, এই ব্যাঙ বৃষ্টি বন্ধ গরি দিতো হঅ, ব্যাঙ বৃষ্টি যদি বন্ধ গরি দেও, তোঁয়ার আতর মাঝে কলিমা ফরি মুসলমান অইয়ুম। সুবহানাল্লাহ ন হইবো? মুসা আলাইহিস সালাম আল্লাহর হাছে দোয়া গরি গিয়ে তুর ফাহারর মাঝে, আল্লাহ, আঁর জাতি অলে হদ্দে এবার যদি ব্যাঙ বৃষ্টি বন্ধ গরি দিলে বলে তারা কি গরিবো? মুসলমান অইবো, ইসলাম ধর্ম গ্রহণ গরিবো। যেত্তে বন্ধ গরি দিয়ে, উন আবার গুনার মাঝে লিপ্ত অই গিয়ে গই। আবার কিয়র মাঝে লিপ্ত অই গিয়ে গই? শেষ পর্যন্ত আজাব দিতে দিতে এক পর্যায়ে তুর ফাহাড়, ডঁর তুর ফাহাড় ইবারে আনিয়েরে, কুহে তুর, তুর ফাহাড়রে এনগরি আনিয়ে বলে তলদি এনগরি নুরি নুরি থাকিয়ে বেগ্গুন বিলাইর নাং গরের হাপ্পার দে। কিরে, ফাআর ইবা তো অডে আছিল দে না, এডে কা আইস্যে? তো মুসা আলাইহিস সালাম হদ্দে, গুনা ছাড়িবি নে হ, নইলে আল্লায়ে হইয়ে দে জিব্রাইলর মাধ্যমে এনগরি ফালাইয়েরে চাইট্টা গরি দিবো দে তোরারে। ও মারে, চাইট্টা গরি দিবো দে। মুসা, এ ফাআর ইবা যুদি ফরে দে চাইট্টা ন, আড্ডি উদ্দা তুয়াই ন ফাইবো, গুস্ত চাইট্টা অইবো দূরর হতা। নাম নিশান উদ্দা বাকি ন থাইবো। قالوا ادع لنا ربك। মুসা, তোঁয়ার রবর হাছে এক্কা তুঁই আবার দোয়া গরো চাই। আঁর রবর হাছে এক্কা দোয়া গরো, আঁই গুনা মাফ চাইয়ুম, ইয়ান উদ্দা ন হর দে, ইসলাম ধর্ম গ্রহণ গরি গিয়ুম ইয়ান ন হর। হদ্দে, قالوا ادع لنا ربك, মুসা, এক্কানা গরি তোঁয়ার রবর হাছে দোয়া গরো চাই, এই কুহে তুরগো যুদি সরাই দিয়ে দে অয়, আবার তোঁয়ার হাতর মাঝে কলিমা ফরিয়েরে মুসলমান অইয়ুম, সুবহানাল্লাহ। কিন্তু শেষ পর্যন্ত বনি ইসরাইল হাম ন অ, বেং বিষ্টি দি চাইলো, অইন বিষ্টি দি চাইলো, মুসা দি চাইলো, বউত কিছু দিয়ে। হাম ন অ। আঁরার ফরিবর্তন অইতে অইতে বনি ইসরাইলর আলামতিন আঁরার ভিতরে ঢুকের গই। কিন্তু আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সিজদাত ফরিয়েরে হাঁদের। হাঁদের দে কিয়ল্লা, আল্লাহ, আগেকার উম্মত অলর উঅরে যে আজাব দিয়ুম বেগ্গিন কুরআন শরীফর মাঝে ধারাবাহিক আছে। আল্লাহ, তুঁই মুসা আলাইহিস সালামর কওম বনি ইসরাইলর উঅরে নগদ আজাব দিয়ো। সালেহ আলাইহিস সালামর কওমর উঅরে তুঁই নগদ আজাব দিয়ো। ফত্যেক নবী অলর কওমর উঅরে তুঁই নগদ আজাব দিয়ো। এহন আঁরও তো ইন্তেকাল অইবো, দুনিয়ার জগৎ ছাড়িয়েরে আঁইও তো আখেরাতর জগতর মাঝে যাইয়ুম। এহন আঁই মরণর ফরে আঁর উম্মতর উঅরেও যুদি তুঁই এইল্লা একসাথে আজাব দিয়েরে ধ্বংস গরি দঅ দে অয়, আঁই কিয়ামতর মাঢর মাঝে উম্মত হডে ফাইয়ুম? রসুলে হদ্দে, হাঁদের বলে, সিজদার মাঝে ফরিয়েরে। শেষ পর্যন্ত আল্লায়ে হদ্দে, মুহাম্মদ, তুঁই এন্তেকাল গরো, তুঁই আল্লাহ মুলাকাত গরিবা, ঠিক আছে, কিয়ামত পর্যন্ত তোঁয়ার উম্মতর জিম্মাদারি আমি আল্লাহ লই লইলাম। আঁরার জিম্মাদারি এহন হার আতত? আদম আলাইহিস সালাম অইতে লইয়েরে মুহাম্মদুর রসুলুল্লাহর আগ পর্যন্ত হনো নবীর উম্মতর জিম্মাদারি আল্লাহ ন ল। হনো কিতাব, তৌরাত, জাবুর, ইনজিল, কুরআন, কুরআন ছাড়া 104গো বড় বড় কিতাব, এই হনো কিতাবর জিম্মাদারি আল্লাহ ন ল। وإنا له لحافظون। উম্মতে মুহাম্মদীর জিম্মাদারি, কুরআনর জিম্মাদারি মহান আল্লাহ নিজে লই লইয়ে। মানে এই উম্মতে মুহাম্মদী উনরে কিয়ামত পর্যন্ত পথ প্রদর্শন গরনর দায়িত্ব মুহাম্মদর ফরে আমি আল্লাহ। চাই, আল্লাহ তাআলার হাছে শুধু ইয়ানর হারনে আল্লাহ যে আঁরার জিম্মাদার, জিম্মাদারর হাছে হনোদিন শুকরিয়া আদায় গরি কিনা? আল্লাহ, এত গুনা গরির, এরফরও তুঁই আঁর ভাত হাবর। যে গুনা গরির, সমাজর মানুষ অলর হাছে যুদি আঁর গুনা ফকাশ অয় দে অয়, জুতা লই বাইজ্জা বাইর গরি ন দিবো না? হনিক্কা যুদি ফরকিয়ার ধরা হাইয়ে দে অয়, জুতার মালা দন দে ন নে? হনিক্কা যুদি, হনো আইল্লায় যুদি মালিকল্লা গাদ্দারি গরে দে অয়, লডির বাড়ি দে দে ন নে? অথচ কিছুদিনল্লাই চুক্তি অইয়ে দে। এডেও মালিকর মাইর হা ফরের। আল্লাহ যুদি অনরে আঁরা গাদ্দারি গরি দি ইন্দর মাইর দে দে অয়, হনিক্কাত্তু সুরাই লইবার আছে না? এই গজব। ইয়া যিবা চলের, ইবা এক পর্যায়ে গজব। এভাবে গরম বাংলাদেশর মাঝে ইতিপূর্বে ফইজ্জে দে ইল্লা নজির হম আছে। আর তারফরও আঁরার দিলত্তুন এহনো ফইজ্জন্ত খুশি ন যা। আঁরা তারফরও ফখর গরি দে। মানে আঁরা মনে গরি দে আঁরার উঅরে, আঁরাত্তু উঅরে ভালো মানুষ ফিতিবির মাঝে হনিকিয়া নাই ফাল্লা, এইল্লা নিজেরে নিজে মনে গরি। ইয়ান অইলদে শয়তানর বড় এক্কান ধুকা। অথচ আশারায়ে মুবাশশারা, দুনিয়াত থাকা অবস্থাত 10 জন ব্যক্তিয়ে জান্নাতর সুসংবাদ ফাইয়ে। এডে ফত্তম দুইজনর নাম অইলদে হযরত আবু বকর, ফত্তম নম্বর হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, দ্বিতীয় নম্বর হযরত উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু। ইতারা জান্নাতর সুসংবাদ ফঅনর ফরেও আবু বকর বলে গাছর তলার মাঝে যাইতো, নিজেরে নিজে ভর্ৎসনা দিতো, লাঞ্ছনা গরিতো, হদ্দে, يا ابن أبي قحافة, ও আবু কুহাফার ফোয়া আবু বকর, يا ليتني كنت ورقة, এই আবু বকর, তুই যুদি আইজা গাছর ফাতা অইতি, নিজেরে নিজে হদ্দে গাছর তলাত যাইয়েরে রাতিয়া। يا ابن أبي قحافة، يا ليتني كنت ورقة। ও আবু বকর ইবনে কুহাফার বেটা, আজিয়া যুদি তুই গাছর ফাতা অইতি দে অয়, তুই আবু বকরত্তুন মরণর ফরে আল্লার দরবার মাঝে আসামি অইয়েরে দাঁড়া ন ফরিতো। অথচ হনে হাঁদের দে? যিবার জান্নাতর সুসংবাদ ফাইয়ে, যিবার আগে উম্মতে মুহাম্মদীর মাঝে হনিকিয়া জান্নাতত ন ঢুকিবো। আফজালুল উম্মাহ বাদাল আম্বিয়া, শুধু উম্মতে মুহাম্মদী নয়, দুনিয়ার শুরু অইতে কিয়ামত পর্যন্ত যত উম্মত আইবো, আবু বকরর মতো শ্রেষ্ঠ উম্মত কিয়ামত পর্যন্ত ন আইবো। ইবা হাঁদের দে গাছতলা যাই, ইবনে আবি কুহাফা, ওই আবি কুহাফার ফোয়া আবু বকর, يا ليتني كنت ورقة, তুই যদি আইজ গাছর ফাতা অতি দে অয়, আল্লার দরবার মাঝে হিসাব দিয়া ন ফইত্তো। হযরত উমর, হযরত উমরে এদ্দিন ডাক মারি হদ্দে, আল্লায়ে যদি কিয়ামতর মাঢর মাঝে হঅ দে অয়, শুধু উগ্গা ব্যক্তিরে জান্নাতত দিয়ুম দে, আর হনিকিয়া জান্নাতত ন যাইবো। আবু বকরর সাহাবী, রসুলর সাহাবী হযরত উমরে হদ্দে, আঁর ঈমান এদ্দুর ফাক্কা দে, এদ্দুর আত্মবিশ্বাস আছে দে, হদ্দে আঁই একজনেই জান্নাতত যাইয়ুম দে, আর হনিকিয়া জান্নাতত যাই ন ফারিবো এদিন। মানে শুধু উগ্গা মানুষরে জান্নাতত দিবো যদি আল্লাহ ঘোষণা গরে দে অয়, আঁই উমর জান্নাতত যাইয়ুম দে, আর হনিকিয়া ন যাইবো। আবার আল্লাহ যদি হঅ দে অয়, শুধু উগ্গা মানুষরে জাহান্নামত দিয়ুম দে, বেগ্গুনরে জান্নাতত দিয়ুম, এত্তু আঁত্তুন ডর লাগের দে কেন, আঁই উমর জাহান্নামত যাইয়ুম ফাল্লা। আঁই উমর জাহান্নামত যাইয়ুম ফাল্লা। এই উমর ফজরর নামাজ ফরার। আবু লুলু ইহুদির সন্তান, আবু লুলু, তফসিরর কিতাবত আছে। উমর নামাজ ফরার, ধারালো ছুরি এক্কান আনিয়েরে উমরর ফেডর মাঝে গলাই দিয়ে। ধারালো ছুরি এক্কান নামাজ অবস্থার মাঝে হডে ঢুকাই দিয়ে? ফেডর মাঝে ঢুকাই দিয়ে। নাড়ি ভুড়ি বেগ্গিন বাইর অই গিয়ে গই, উমর ফরি গিয়ে গই। উমর যেত্তে ফরি গিয়ে গই, সাহাবায়ে কেরাম অলর মাঝে একজনে উমরর মাথাগুয়া নিজর রানর উঅরে লইয়ে। যেত্তে উমরত্তু গিয়ান ফির গিয়ে, উমরে বলে ডাক মারি মারি হদ্দে, ويل لك يا عمر إن لم يغفر ربك। হদ্দে, ওই উমর, তুই তো ধ্বংস অই গিয়স গই, যদি আল্লাহ তোরে মাফ ন গরে দে অয়। কিয়ল্লা মাফ ন গরে দে অয়? এই মরিবর ফথর মাঝে উগ্গা সাহাবীর মাথার উঅরে নিজর, সাহাবীর রানর উঅরে মাথা আছিল দে, হনো সাহাবীয়ে হষ্ট ফাইয়ে নে, ইয়ানর হারণে নিজরে নিজে ধ্বংস অই গিয়ে বুলি হদ্দে। আর আঁরা একসাথে বসবাস গরির, একসাথে হানা ফিনা হাইর, একসাথে চা নাস্তা গরির, একসাথে জুমার নামাজ ফরির, একসাথে ঈদর নামাজ ফরির, আঁরাত্তুন একজনর ফতি একজনর হনো মায়া আর মহাব্বত নাই। সমাজর মাঝে যাচাই গরি চঅন, হনো উগ্গা মানুষ হষ্ট বিষ্ট গরিয়েরে ফাঁচ অলে দুয়া ভাত ভালা গরি হাইদ্দে ইয়ান হনো উগ্গা ব্যক্তিয়ে হই ফাইজ্জে, ইতার ভাত হানা কেনগরি বন্ধ গরিবো, নিজে টিঁয়া হরচ গরা শুরু গরি দিয়ে। ঠিক হওয়া ন ফরিবো, এডে এক্কান তো বেঠিক কথা ন হইয়ুম। ফাতা খেতির মাঝে বিষ মারিয়েরে হনিকিয়া যদি লাভবান অইয়ে দে অয়, ইতাত্তু যদি ফুছার লই দে, "ও, তোঁয়ার খেতি এত সুন্দর, এই বিষ হন্নে মাইজ্জে দে?" ধরো, বা, কেরর বিষ মাইজ্জি দে, এডে গিয়ে দে। কিয়া? আঁই আঁর যে ফর্যায়, আঁর যে স্থান, আঁর ফতিবেশী এ স্থানর মাঝে ন ফোঁছক। ভাই, ফতিবেশীর উঅরে হক আছে। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম سيورثها হদ্দে। হাদিস শরীফত উগ্গা শব্দ আছে, سيورثها। আঁত্তুন লাগেদ্দে ফতিবেশীর হক আদায় গরন না, আঁই ফরজ তো গইজ্জি দে গইজ্জি, ওয়ারিস বানাই দিতাম ফান লাগেদ্দে, ওয়ারিস যদি উম্মতত্তু হষ্ট ন অইতো দে অয়, মানে তোঁয়ার সম্পদর ভাগ তোঁয়ার ফতিবেশীরেও দিয়া ফরিবো, ইল্লা বানাই দিতো চাইলাম আঁই, কিন্তু হষ্ট অইবো দে তল্লা ন গরি দি। ইয়া ফতিবেশী দেইলে, উগ্গা বউ চঅন না সমাজর মাঝে, অনর ফোয়াল্লা বউ চাইয়ন তো, অনর ঘরত্তুন অনর ভাইয়র বউয়ে টিঁয়া হল কল গরি হইবো দে, ও মারে বউ ঠিক অইবো হদে শুক্রবারে বলি আইয়্যে তো, বেগ্গিন হতাবার্তা অই গিয়ে, ফলানা ফলানা, ইন্না লিল্লাহ, যাচাই গইজ্জো নে? হদে যাচাই কি? আঁই তো যেদ্দুর তালাশ গরি চাইয়ি দে তো ভালা ফাই। আঁর চাচি হইদ্দে, হনে হদ্দে, আঁর চাচি হইদ্দে, ইয়র আগে দুইবার বিয়া অইয়ে। হত্তু হদ্দে, ঘরত্তুন, ঘরত্তুন, দূরর গিন বাদ দঅ। ফোয়াল্লা বউ আনিবর আগে বনি দে দে, নিজর ঘরত্তুন নিজর ভাইয়র বউয়ে নিজর ফোয়ার বনি দে দে। অমা, মা, ইতে হউয়ার লই রিলেশন গরি হই ফারে নি, বউ ঠিকই তাত্তু দুয়া চাইরগো বিয়া গরি গিয়ে এলাকার মানুষ। অভাব, ইন গরি গরিয়েরে অনে আবার জান্নাতর আশাও গরন। দেহন নি অনর ব্রেইন হদ্দুর উল্টি গিয়ে গই অভাব। দাড়ি সাদা গিয়ে গই, নিজরে নিজে ডঁর ফণ্ডিত মনে গর। কিন্তু তুই ব্রেইন উল্টা ফল্টি তেরি। ফল ফণ্ডিত, ফল ফণ্ডিত। আমা যে ইমান দরওয়ালা মানুষ দুনিয়া দুয়ানর মাঝে লগ ফা দে। কসম, যত যত মুফতি সাব অল চার দুয়ানর মাঝে লগ ফা। ইন যদি তকি উসমানী তারা হই ফাইল্লে, জীবনত মা ফতুয়া ন দিবো। জীবনত। দুয়ানর মা বই চা হাইত্তো অবস্থা দেই দেই 2-3 মিনিট ফান বইয়েরে। হুজুর, একজনে মনে গরন আঁই 500 টিঁয়া ফাইয়্যি, উন যদি আঁই হনো হারনে দুই দিন তুয়াইরে হাই ফেলাইতো চাই দে ফারিয়ুম নে, হনো মসলা ফুসার লদ্দে। ওডা ইনো যদি ফুসার লওয়া ন, ফেঁড়াইয়া টিঁয়ার হুকুম ইন তুই ন জানস। ডঁর ডঁর গরি হবি। 2-3 দিন ফকেটর মা রাবি অথবা 40 দিন রাবি। ন ফর হাই ফেলাবি। টিঁয়া কি ফালাই দে দে জানিস না? ফতুয়া দে দে। এক হুজুরে বলে ওয়াজ গরের নি। এক হুজুর বড় বক্তা গাড়িত গরি আইয়ের, হদ্দে ওয়া আসরর টাইম অই গিয়ই, আঁইও যাইদ্দে কক্সবাজার মাহফিলর মাঝে, হনো নামাজ সাম ফরি লই ফারিয়ুম নে? হদ্দে হুজুর, গাড়ির মাঝে নামাজ ফরিবল্লা। হদ্দে ওয়া দিক ঠিক ঠিক আছে নি, হইক্কা ফছিম, হইক্কা ফুব। তো সুপারভাইজারে হদ্দে বলে, হদ্দে গাড়ির মাঝে নামাজ ফরিবো, সেই দিক ঠিক ন লাগে, যেইক্কা দিক ইক্কা নামাজ ফরিলে অই যাগই। ফতুয়া হনে দিয়ে দে? ফতুয়া হনে দিয়ে দে? সুপারভাইজারে। ইয়ে যিবারে ঢেক্কা মারি এরে মসজিদত আর মাদ্রাসাত গলি ন ফারে, ইবা মৌলভী অলরে হদ্দে, হুজুর আজ এক্কান ফতুয়া দি, উনর না ইয়ান গম দিয়ে না হারাপ দিয়ে ফুসার লদ্দে বলে, ফতুয়া দিয়ে দে গম দিয়ে না হারাপ দিয়ে ফুসার লদ্দে। তুই কে ফতুয়া দিলি? এ আল্লাহর কসম, কুরআন আতত লই হইদ্দে, ফতুয়া দঅনর যোগ্যতা আঁর ভিতরে নাই। আঁর ভিতরে, আঁর নান যেদুন আছে উগ্গোত্তু তো ফতুয়া দঅনর যোগ্যতা নাই। এজতেহাদ গরনর যোগ্যতা থাইলে ফতুয়া দঅনর যোগ্যতা রাকে দে। ফত্যেক মৌলভীয়ে ফতুয়া দঅনর যোগ্যতা ন রাকে, ফত্যেক মৌলভীয়ে মসলা দঅনর যোগ্যতা ন রাকে। বউত মসলা আছে, দঅনর যোগ্যতা আঁর ভিতরে নাই। মুফতি সাব অওয়া ফরিবো ফতুয়া দিবাল্লা। এই গাড়ির সুপারভাইজারে ফতুয়া দি ফেলাইয়ে, চা বানার দে এডে ফতুয়া তিন্নান হই ফেলাইয়ে, বন বেচের দে এডে ফতুয়া হই ফেলাইয়ে, টিভি চার দে দূরত ফতুয়া হই ফেলাইয়ে, মুফতি সাব অহন ঘরে ঘরে। এ ফতুয়া কা ন দঅ, নামাজ ন ফরিলে কাফের যাগই, ফতুয়া কা ন দঅ, আঁই কাফের ইয়ান কা ন হঅ, নিজরে নিজে ফতুয়া দঅ না, ইস্তাফতা কলবাক, নিজর ফতুয়া তো নিজর দিলর ভিতরত্তু বাইর অদে। হদিন জিনিসর মাঝে ফতুয়া দিবাল্লা দলিল ন লাগে। ফেহানা হারাম, দলিল লাগিব না? কিয়ল্লা হারাম হঅ। ফঅলরেও যদি হঅ দে ফেহানা হারাম, ইতে মানি লইবো। এই ফেহানা হারাম হঅনর যেইল্লা দলিলর দরহার নাই, মুরক্ষ মানুষ অলে ফতুয়া দিলে জাহান্নামি অনর মাঝে বিন্দু ফরিমাণ দলিলর দরহার নাই। দঅগই ফতুয়া, অনর ফতুয়ার মাঝে নুসুসে কুরআনি লাইবো, কুরআনর নস লাইবো, কুরআন দিয়েরে সাব্যস্ত গরি ফেলাইবান দে এদ্দুর মেধা, এদ্দুর জাস্টিফাই গরনর ক্ষমতা অনর ভিতরে থাকন ফরিবো। কুরআন, এই কুরআনর মাতাহাতে হাদিস শরীফর মাঝে আল্লাহর রসুলে কি হাদিস বয়ান গরি গিয়ে, ইয়ান থাকা ফরিবো। ইমাম আইম্মায়ে মুজতাহিদিনর কওল, মত, দিক নির্দেশনা অনর ভিতরে থাইলে ফতুয়া দি ফারিবান দে। চার ডিব্বা লারি লারিয়েরে অনে ফতুয়া দি ফারিবান দে, চার মাঝে দুধ আর চিনি হদিন দিলে চা মজা অইবো দে। হন ধরনর কেমিক্যাল ব্যবহার গইল্লে চা বেচিয়েরে কাস্টমারল্লা ধুকাবাজি গরিবান দে, এই ফতুয়া দি ফারিবান দে। অনে কুরআন আর হাদিসর শরীয়তর মসলা দিয়েরে হনদিন হুকুম দি ন ফারিবান। বুঝাই ফারি কি না? ফতুয়া ন দিবান, ফতুয়া লইবান দে। আঁত্তু ন লইবান, ভালা মাইনষত্তু লইবান। আঁই এত ভালা মানুষ ন, ফতুয়া দঅনর এজতেহাদর যোগ্যতা আঁর ভিতরে নাই। কঠিন মসলা থাইলে ফতুয়া দঅন নয়, মসলা দঅনর মর্তবাও আঁর ভিতরে নাই। কসম বিল্লাহ, হালস হতা হইদ্দে। ফতুয়া লাইলে বুহারিল্লা দেহা গরিবান, ইসমাইল বুহারিল্লা। ফতুয়া লাইলে শেখ হাটহাজারী যাবান গই। বিয়ার নেকা ভাঙনর ফতুয়া ছোড খাডো মৌলইত্তু ন লইবান, আঁত্তু লইলে টিঁয়া 500 দিলে আঁই আবার বিয়া গরাই দিয়ুম। কি আঁত্তু টিঁয়া লাদ্দে, টিঁয়া হামাইতো আইস্যি দে। আর বড় বড় মুফতি সাব যিন আছইন টিঁয়া ন হামা, ইনে শরীয়তর মাঝে মানুষ অল মিনাজ জুলুমাতি ইলান নূর, অন্ধকারর ফথত্তু মানুষ অলরে তুলিয়েরে নূরর ফথর মাঝে তুলি দে দে। ফতুয়া লইবান দে ফটিয়া মাদ্রাসার মাঝে যাইয়েরে নদভী সাবত্তুন। ফতুয়া লইবান দে জসিম সাবত্তুন, ফতুয়া লইবান দে শামসুদ্দিন জিয়া সাবত্তুন, ফতুয়া দঅনর যোগ্য অইয়ে দে গুন, আর যুন মাইকর সামনে বইয়েরে ফেডার ফেডার গরে, উন দর্শন গরিবান। সভার সৌন্দর্য অইয়ে দে মুসল্লি অলরে লইয়েরে। এলাকার মানুষ অলে ফুরা বছর মিলিয়েরে মাহফিলর দিন যদি আঁরা এক্কানা গরি মইরর ফরতে লইয়েরে আসরর ফরতে সময় ন দি দে অয়, ইয়ত্তু বড় হতভাগা আঁরা আর হনিক্যা নয় অভাব। আগর জমানার মাঝে আছিল, নিজর বিয়ারে যেদ্দুর দাম ন দিতো, এলাকার মাহফিল, মজলিস, ফানসল্লা ইনরে ইয়ত্তু বেশি দাম দিতো। এহন আঁরাত্তুন সামাজিকতা উডি গিয়ে গই। দোয়ানর মাঝে বই থাকি। এতদিন যা গরিবান গরন। মাহফিলর দিন বিভিন্ন রকমর বড় বড় আমন্ত্রিত ওলামায়ে কেরাম অল আইবো। যদি সুযোগ অইলে আব্দুল্লাহ আল মারুফে 10:30টা অইতে লইয়েরে 11:30টা ফইয্যন্ত বয়ান গরিবো। আর যদি অডিয়ারিয়ান যদি 11টার বাজে বয়ান অয়, মইরর ফরে এডে বয়ান গরিবো আব্দুল্লাহ আল মারুফে টিঁয়া ছাড়া। হতা এদ্দুর অইয়ে। আঁই এনসারত্তু যাইয়েরে বারাই আনিয়ুম। মাগরিবর ফরে আব্দুল্লাহ আল মারুফে বয়ান গরিবো এডে। 1 ঘন্টা বয়ান গরিবো, এট্টিও তো দিয়া ন ফরিবো। যদি সুযোগ অইয়ে দে, এডে আইবান, বইবান। যারা নোয়াখালীর মেহমান আছেন, আপনারাও আসবেন। আপনাদেরকে অপেক্ষা করে বুধবারে টাইম দেওয়া হয়েছে, যাতে আপনারাও আমাদের মাহফিলে শরিক হইতে পারেন, কিছু ওয়াজ নসিহত শুনতে পারেন। দ্বিতীয় নম্বর, মানিকপুর মাদ্রাসার এলান অইয়ে দে, মানিকপুর মাদ্রাসার মাঝে জুমাবারে 3 তারিখ মানিকপুর মাদ্রাসার বার্ষিক সভা, বেগ্গুনরে দাওয়াত দিয়ে এবং মসজিদ পরিচালনা কমিটির পক্ষত্তুন অনারারে এডে দাওয়াত দিয়া গিয়ে। আর এক্কান অইয়ে দে, কিছুদিন আগে ঘটনাক্রমে এক্কান আঁরার দুর্ঘটনার শিকার অই মানুষ মারা গিয়ে দে ইয়ান হই ফারন। উগ্গুয়া ভাই এবং বাফ এডে আইস্যে, আঁরে হইয়ে আন্তরিকভাবে। হনিকিয়া যদি লেনদেন তো অয়, সামাজিকভাবে চলাফিরার ক্ষেত্রে প্রত্যেক ব্যক্তি লেনদেন গরিবো। আঁর লই দোয়ানদারর লই লেনদেন অইবো, গুলমাল অইবো, অফরাধ ন। হনিকিয়া যদি লেনদেনর মাঝে টিঁয়া ফইসা ফাই থাকন দে অয়, আঁর লই যোগাযোগ গইত্তো হইয়ে। মানে আঁরে হইবান, আঁই ইবারে ব্যক্তির নাম ন হইয়ুম, অনর উসলকৃত টাকা আঁই উসল গরিয়েরে অনরে দি ফেলাইয়ুম। এদ্দুর এজাজত আঁরে দিয়ে। আর হনিকিয়া যদি বলে হতাবার্তারে হষ্ট ফাই থাকন দে অয়, এতে স্বাভাবিকভাবে মরণর ফরে কা, মরণর আগেও হনিকিয়া যদি হনিকিয়াত্তু হষ্ট ফাইয়ন দে অয়, মাফ গরি দিবান। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিসত আছে, ঘুমাবার সময় যদি হনিকিয়া প্রত্যেক ব্যক্তি অলরে, প্রত্যেক জাতি অলরে যদি মাফ গরি দি ঘুমা দে অয়, আল্লাহ ইতার ডঁর ডঁর গুনারে মাফ গরি দি ফেলা বলে। বুঝা ফাইজ্জি না বাপ? অফরজনরে ক্ষমা গরি দন মানি নিজর ফায়দা। অফরজনরে মাফ গরি দন মানি নিজর ফায়দা। হ্যাঁ, হক যদি মাফর যোগ্য অয় দে, এক্কান 10 টিক্কা ফনি এনকি লইবান নে অনে শরমে? এক্কান 50 টিক্কা ফনি এনকি অনে শরমে লইবান নে? ন লইবান। আহাল দিলে দিলত্তু মাফ গরি দিবান। এদিন এগ্গুয়া দোয়ানর সদরত্তু ফুসার লইয়ে, টিঁয়া ফন? হদে ফাই হুজুর। আঁই দে নাকি আঁই লই দিয়ুম। হদে হুজুর লই দিয়া ন ফরিবো। আঁই আহাল দিলে দিলত্তু মাফ গরি দিই। আহাল দিলে দিলত্তু মাফ গরি দিলে হনো গিয়া নাই। কিন্তু হুকুকুল এবাদ, উগ্গুয়া অইয়ে দে বন্দার হক, উগ্গুয়া আল্লাহর হক, আল্লায়ে মাফ গরি দি ফারে। কিন্তু বন্দার হক আল্লায়ে মাফ গরি দেওয়ানোর শক্তি রাখে, কিয়ামত পর্যন্ত মাফ ন গরিবো। 1 টিঁয়া হাইয়ন, 1 টিঁয়ার সোয়াব কিয়ামতর মাঠর মাঝে টিঁয়ার হনো খেলা ন চলে, 1 টিঁয়ার বরঞ্চ সোয়াব দি ফেলা ফরিবো। অতল্লা যথাসম্ভব দুনিয়ার মাঝে চলাফিরা গরির সময় বন্দার হক ন হাইবান। ইয়া তো যাবার যদি কিরা খেতি দেখিলে, কিরা অলার বিচার অইয়ে দে হদে হুজুর কেনগরি কিরা ফল খেতি গইজ্জুম। এন্ডি যুন আইল্লা যাউন বেগ্গুন উগ্গুয়া উগ্গুয়া লই লই যাগই, রুল ইবা শেষ। ইয়ার ফর দিন রুল আরুগ্গুয়া শুরু গরে। এনগরি গরি তে কিরা তুলিবার আগে আগে ফুরা খেতি আইবা সই অই গিয়ে। তে অনে ইতার হক কি হাইয়েরে, উগ্গুয়া ফল নইলে 10 টিঁয়া, উগ্গুয়া ফল নইলে 20 টিঁয়া, অনে তো উগ্গুয়া মলইরে চা হাবাইলেও 20 টিঁয়া, 30 টিঁয়া হরচ গরন, মলইর চা হানা বাদ দন গই, মলইরে চা হাবাইলে সোয়াব, হনো হাদিসত নাই। হনে হইয়ে দে মলইরে চা হাবাইলে? মলইর ফেট্টো বড় গরিয়েরে শুধু ভাতর গজি ডঁর গরদ্দে। মলইরে চা হাবা ন ফরিবো। অনে হুকুকুল এবাদত্তুন বাঁচন। মাইনষর মলইরে হাবাইয়েরে 30 টিঁয়া, 30 টিঁয়া দে মাইনষরত্তু চুরি গরন, এই ইয়ান বন্ধ গরন গই, মলইর হানা বাদ দন। এই কবিরা গুনাত্তু বাঁচিয়েরে, ইয়া মলইরে, হুজুর স্পিরিট হাইবান নে, টাইগার হাইবান নে, ইবা ইন্দি স্পিরিট হাবা, ইন্দি মাইনষর ফাতার মাঝে 2 নম্বর ফাতার ভিতরে 1 নম্বর ফাতা হইয়েরে হদুন গলাই দে, হালা ফাতা হদুন গলাই দে, এডে নাচে, হদে ও মারা আজি হামুই তো বান্ডিল খুলিলে ধরা হাইতাম। আঁর সাম্মুত্তু হদ্দে, হদে হুজুর, লাফত গিয়ে হদে আজিয়া অনরে কি হাবাইতাম, কিয়া? হদে হালা ফাতা হদুন আছে, ভিতরে গলাই দি, মনে গইজ্জি দে বান্ডিল ইবা খুলিবো, ইবা ন খুলে 1 নম্বর গই খুলি ফেলে। নাচেদ্দে, এডে নাচেদ্দে, ইতার নাচানি লেট, ফার ভাঁই যাইবো রত্ত। নাচেদ্দে কিল্লা হালা ফাতা গলাই দিয়েরে। কিয়ামতর মাঠর মাঝে হালা ফাতা উন্দু টুরা লাসা ধরিয়েরে 1 নম্বর ফাতা বাইর গরিবো, কি দিবা? নাচদ্দে, হালা ফাতা দি খুশি অইয়ে দে বুড়া মানুষ। হইলে হদে মলই বেগি মসজিদত থই দে। আঁরে কে হঅর দোয়ানর মাঝে শুনছুন। চা হাবার দে বলে হালা ফাতা গলা দিবে যদি আনন্দা। কেন গইত্তো হদ্দে এবার হঅ চাই। আঁর বাবুত্তুর বয়স বেশি অইবো, হালিয়া রাতিয়ার হতা হইদ্দিয়া। হদে হুজুর না হুজুর, হামাকা ঠান্ডা উগ্গুয়া হাউরো নইলে আঁই গুস্সা অইয়ুম। ঠান্ডা ন হাইলে কি অদ্দে? গুস্সা অদ্দে। কিয়া? হদে হুজুর, সাত্ত বান্ডিল বেচতো গিয়ে টমটম লই। হদে হালা ফাতা হদুন আছিল, মানে সাহস গরি হদে, আঁরা আসলে সাহসর উঅর হাজ গরি তো, মানে ইবার হতা আরি। হালা ফাতা হদুন বান্ডিলর ভিতরে ভিতরে গলা দিয়ে, ধরা হাইলে যাইবোই, নইলে নাই, তাওয়াক্কালতু আলাল্লাহ, আল্লাহর উঅর বেশি তাওয়াক্কুল আছিল। দেখি দে হালা ফাতা 1 নম্বর ইবা ন খুলে, যিবা ডুপ্লিকেট গলা দিয়ে ইবা ন খুলে, খুললে তো হন যিবা ভালা আছে ইবা, হদে টিকি গিয়ে আলহামদুলিল্লাহ, 10 অইতে 15 হাজার টিঁয়া বেশি ফাইয়ো। তো তোঁয়ার 10 অইতে 15 হাজার টিঁয়া উন থাকিবো, এদ্দিন আল্লায় তোঁয়ার গরু উগ্গুয়া মারি ফেলাইলে 50 হাজার টিঁয়া যাইবো, তো কেন গরিবা? আল্লায় তোঁয়ার গুনা এক্কান গলাই দিয়েরে ডায়াবেটিস আলা ব্যক্তি উগ্গুয়ারে এক্কুয়ারে ডায়াবেটিস মারি ফেলাইবো, তে কেন গরিবা? নিজর জানত্তু বড় হালা ফাতার দামরে বেশি মনে গরি কেন? অতল্লা বাপ, এই হুকুকুল এবাদ ইয়ান বুঝাইতো চাইদ্দে, ইন ন গরিবান। অল্ফ টিঁয়াল্লাই নিজর জীবনরে জাহান্নামি ন বানাইবান। অল্ফ টিঁয়াল্লাই নিজর জীবনরে কি ন বানাইবান? জাহান্নামি ন বানাইবান। আল্লাহ আঁরা ফত্যেকরে ফত্যেকখান হতা সর্বপ্রথম আঁরে এবং অনারারে ফত্যেকরে আমল গরিবার তৌফিক দান গরুক। আর এক্কান অইয়্যে দে, চা দুয়ানআলা বারবার হঅ, আর আঁই এব্বারে ইন গইত্তো আইস্যি ফান অইয়্যে, কেন গইত্তো হদ্দে। হদ্দে হুজুর গলি বিশ্বদি ফিঁয়াজ উগ্গা লই গলো গই, নইলে দুয়া লই গলো গই। হিসাব দে, হদ্দে আঁই দিই দে গিনি তে হাইয়ে দে, ইন্দুরি হিসাব ন দে, কিয়া হষ্ট গরি হাইয়ে দে। কিয়াল্লা, দুয়া ফিঁয়াজ 4 টিঁয়া। এ 4 টিঁয়াল্লা হদিন হক হাইলানি তার, আরো আঁসে নিজরে নিজে হদ্দে, আল্লাহ, আইজ্জে বাইস্যি, আল্লাহ, আল্লাহ। আইজ্জে বাঁচি গিয়ে দে। মানে গলে তো, গলে সে ফিঁয়াজ দুয়া লই গইল্লে উগ্গা আলো দিয়া আর উগ্গা আতর মাঝে আছে। তো আবার উইতে ওরে যাইয়েরে সনা বুট এক বাটি ন দে, ইন হাইয়েরে টিঁয়া দিবার সময় দিয়ে দে এক বাটি, ইবা টিঁয়া চাইরগো হাই ফেলাই দে, ফিঁয়াজ উন্দর টিঁয়া ন দে। অহন ইতে ফিঁয়াজু বানার, বায়ানি বানার, ইতে দুয়া লই দেখের না? উইতে ফাঁকর মাঝে হাম গরি দিয়ে আগিয়ে গই। নইলে ডিরেক্ট দুয়া হা, উগ্গো ঠোয়ালা বলে দূরে মেলা মারে, বাজমাল দুয়ানআলা হদ্দে, হয়তো উগ্গো ঠোয়ালা দূরে মেলা মারে, বাতাসত উড়াই দে, আর উগ্গো ইয়র মাঝে ফালা। কিয়াল্লা? হইজ্জা অইলে হই ফারে না, ওটা ডিরেক্ট ঠোয়ালা দুয়া দেহা আছে, আঁই দুয়া হাইলে, ঠোয়ালা হাই নাই। ডিরেক্ট হাই দে না, ঠোয়ালা কি হাই না, ঠোয়ালা তো উগ্গো রুডত ফালাই দিয়স তুই। ঠোয়ালা উগ্গো রুডত ফালাই দি, উগ্গো ডাহাত দি ফালাই, হয়তো আঁই ডিরেক্ট উগ্গো হাই দেই, তো 10 টিঁয়া হাই রাগি এডে না আছে। বন্ধু বান্ধবর ভিতর হক ইন দিয়া ন ফরিবো। এই যারা ব্যবসায়িক আছন, التاجر الصدوق الأمين مع النبيين والصديقين والشهداء والصالحين। জান্নাতত যাইবাল্লাই ব্যবসায়ী অলল্লাই ও অফরজনর হক ইনে যথেষ্ট অইবো ফান লাগেদ্দে। কিয়া যেদুন টিঁয়া হাই ফেলা ব্যবসায়ী অলর, উন ফুঙ্কানে ফুঙ্কানে দিয়া ফরিবো। এ রং চা উগ্গা হাইয়েরে ফরে লই ছুড়া আগিয়ে গই দে, তুই ফরে ইবা হঁত্তে দিবা দে? কিয়ামতর মাঠর মাঝে তুই ডঁর মানুষ অইবা ন, হবরত্তু টিঁয়া লই যাইবা দে। অভাব। হুকুকুল এবাদ ন বুঝন। ইন্দি গাড়িত্তু ফরিবার সময় ইট এক্কান ফরিলে, ইয়ান লইয়েরে যাগই ঘরর মাঝে এঙ্গুরি এঙ্গুরি, হদ্দে হুজুর আইজ্জে দুইয়ান ফাইয়্যে, হইয়েরে যাদে আঁরে। আঁরে কি জিম্মাদার বানা, কিছু বুঝি ন ফারি। ইট দুইয়ান লইয়েরে যাগই। তো তুই যার ইট লই গিয়ে 7000, 8000 টিঁয়া দি ইট কিন্নে দে ন। ভুলে ফরি গিয়ে, ইন কেলা লই যদ্দে শুনছুন। হ্যাঁ, ইয়ান রাস্তাত থাই যক, 1 কোটি বছর ফরি থাক, অনো ধরনর হনো অধিকার নাই। অনো ধরনর মসজিদর আম হাই ফেলা। মসজিদর অবো ইনকে হর হদে এডে আল্লাহ আইয়েরে আম হাইবো নাকি, মসজিদর মালিকরে আল্লাহ বাদে হন আছে দে। মসজিদর আম হাইলে হদে ফতুয়া দে দে, হদে এডে মসজিদর আম হনে হাইবো দে। অনরা হাইবান, আঁরা হাইয়ুম, অনে ইমাম সাব, আঁরা মুসল্লি, মুসল্লি মুক্তদি বেগ্গুনে মিলে হাই দিবা না সামাজিকতা। আল্লাহ আইয়েরে হাইবো। ইয়া এতদিন বন্দাত্তু হাইয়ে হক, ইয়া আমর টিঁয়াউন আল্লাহরে দিয়া ফরিবো। আঁর হতা হঅ, আঁই যদি অতিরিক্ত কারেন্ট জ্বলাই দই, কিয়ামতর মাঠর মাঝে এই মসজিদর হকর হিসাব দিয়া ফরিবো, আঁর হতা হইদ্দে। ফানি যদি অতিরিক্ত ফালাই দই, আঁত্তু কিয়ামতর মাঠর মাঝে হিসাব দিয়া ফরিবো, নইলে জিব্বা ইয়ানদরে বরকি ফুরা ফান ফুরিয়েরে লটকাই রাখিবো দে। অথচ আঁই হাদেম বুলি, মাইনষর মোবাইলত দে চার্জ দিয়ুম, বিলকুল হারাম। হ্যাঁ, মসজিদত্তুন অনে কিছু লইয়ন, হনো ভুল অইলে ফেলাইয়ন, তওবা গরিবান, দি ফেলাইবান। হনো জিনিস লইয়ন, ইমাম সাব অথবা পরিচালনা কমিটি অথবা হনিকিয়ারে হইয়েরে, মসজিদর মাঝে ফাইপ্য মসজিদরে বুঝাই দিয়েরে লই ফেলাইবান। মসজিদর জিনিস অনর্থক ন হাইবান।